항상 우리 애들은 20%로 밑으로 배터리 남겨놓으면 저한테 혼납니다. 자주 충전하는 건 아무 문제 없습니다. 예. 이 리튬이온 같은 경우에는 사용하자마자 바로 충전, 그냥 충전기에 계속 꽂아놓는 것도 상관없습니다. 그래서 그걸 뭐 밑에 완전 방전을 시키지 말고, 이러면 뭐 휴대폰 배터리도 한 뭐 10년을 쓸 수 있겠지만 휴대폰을 10년 쓰는 사람 없잖아요. 휴대폰 자체를 갈아야 되기 때문에, 교체를 해야 되기 때문에 한 2년 정도 쓰게 그냥 내버려 두는 겁니다. 전기 자동차도 마찬가지인데 전기 자동차는 못 쓰게 만들었어요, 프로그램 자체를. 그래서 10년 동안 쓸 수 있는 겁니다. 최소한 10%, 그래서 20%를 안 쓰면 배터리 수명이 보통 2배 이상 갑니다.